CPI ไฮบริดตัวนี้พี่น้อง โอ้ พันธุ์อัน CPI ไฮบริดบ่ครับ แม่น เหมาะสำหรับพวกที่วัยเกษียณเด้อพี่น้องเด้อ เป็นจั่งใดครับ จั่งว่าเหมาะสำหรับวัยเกษียณ แฮงสิบ่มียกหัวใหญ่ๆ ตัวนี้มันสิหัวใหญ่ บ่ใหญ่แฮง แต่ว่ามันสิเป็นรอบอันนี้เลย โดยเฉลี่ยแล้วก็ต่อปีมันก็น้ำหนักก็ส่ำกันกับหัวใหญ่ เพราะว่ามันเป็นหลายนะ เดี๋ยวนี้มันก็กระแสปลูกปาล์มในไฮ่นาเนาะ ก็ไฮ่นาคือกันนะพี่น้อง ไฮ่นาแบบน้ำเต็มเลยล่ะ ฝนตกมาเนี่ย ช่วงราคาสูงๆ นี่หลายปานใดครับอ้าย แต่ 6 บาท 80 นี่คือว่าคักก็ได้ คันสูงอีหลีมันก็ช่วงไอ้ 10 บาทพู้นแหล้ว สวัสดีครับพี่น้องครับ มาแล้วครับ เกษตรแนวใหม่แบ่งปันความรู้ มื้อนี้ผมจะพาพี่น้องมาเบิ่งการปลูกปาล์มน้ำมันบนพื้นที่เคยเฮ็ดนามาก่อนนะครับ ปาล์มน้ำมันเป็นพืชเศรษฐกิจอีกตัวหนึ่งนะครับ พี่น้องที่น่าปลูก ตอนนี้ราคาดีมากๆ เลยนะครับ ดีใจนำพ่อแม่พี่น้องชาวสวนปาล์มนะครับ พี่น้อง ตอนนี้พี่น้องเฮาเพิ่นให้ความสนใจเป็นอย่างหลายนะครับ พี่น้องในการปลูกปาล์มน้ำมันนะครับ สำหรับมือใหม่นะครับ พี่น้องได้หลายคนนะครับ เริ่มปลูกปาล์มใหม่ ตอนนี้ก็เริ่มปรับเปลี่ยนจากพื้นที่นา หรือผู้มีนาหลายก็เริ่มแบ่งที่นานะครับ เพื่อมาปลูกปาล์มน้ำมันนะครับ พี่น้อง แปลงที่ผมจะพาพี่น้องมาเบิ่งมื้อนี้นะครับ ก็เป็นแปลงที่เพิ่นเคยเฮ็ดนามาก่อนนะครับ มาเบิ่งเลยนะครับ พี่น้อง ว่าเพิ่นเตรียมดินแล้วก็เพิ่นเฮ็ดจั่งใดนะครับ เพิ่นยกร่องหรือว่าเพิ่นเฮ็ดคลอง เฮ็ดคู เฮ็ดหยังขึ้น เฮ็ดแนวใด ก็มาเบิ่งนำกันเลยนะครับ มื้อนี้ก็มาเอาความรู้ครับ เพื่อเป็นแนวทางจากเพิ่นนำครับ อ้ายเพิ่นนี่พี่ สวัสดีครับอ้ายครับ ครับ สวัสดีครับ กำลังสิมาใส่ปุ๋ยปาล์มพี่น้อง เพราะว่าฝนกำลังมาเดี๋ยวนี้ หลังจากแล้งมาพักหนึ่ง พอดีเลยฝน ใบเหลื่อมมาบๆ เลยพี่น้อง ถืกฝนบ่ได้พี่น้อง นี่ เห็นบ่ ใบมันวาวเลย ครับ คันใส่ปุ๋ยอีกจักหน่อยนี่แฮงคักพี่น้อง ช่วงนี้ เพราะว่าเพิ่นแล้งเพิ่นก็บ่ได้ อันนี้คือเขาปานใดพี่น้อง แล้งส่ำหนึ่งมันก็อยู่ได้นะ เพราะว่าเป็นพืชยืนต้น บ่คือเขาได้ คันแล้งส่ำหนึ่งก็เกือบตายเลยเดี๋ยวนี้เขา แต่ว่าปาล์มนี่พอดีพี่น้อง ฝนส่ำนี่ จั่งว่าหลายพี่น้องเดี๋ยวนี้ ปาล์ม ผู้เซาเฮ็ดนามาเฮ็ดปาล์มหลายพี่น้องเดี๋ยวนี้ เห็นจากการสั่ง ยอดสั่งเบี้ยปาล์มเดี๋ยวนี้ โอ้ แน่นอนเลยพี่น้อง จังหวัดอุบลเฮานี่ จักหน่อยอาจสิมีโรงหีบก็ได้ มันหลายพี่น้อง ก็ผู้ใดสนใจก็ลองๆ มาศึกษาเบิ่งเด้อพี่น้องเด้อ มื้อนี้สิพาชมสวนปาล์ม อายุ 2 เดือนกว่าๆ เนาะครับเนาะ ปาล์มนำไฮ่นา ก็เบิ่งๆ พี่น้องนี่ 2 ปีกว่า ๆ โอ้ย ออกหัวแล้วตัวครับ 2 ปีกว่า เออ ออกหัวก็บ่ได้ผลดอก เพราะว่ามันเน่า ปกติ 3 ปีขึ้นละจั่งเอา ปกติเพิ่นสิสับออกนะ นี่มันบ่ได้สับออก ก็เลยปล่อย มันสุกก็ให้มันเน่าจั่งสิมาสับออก ตอนนี้ปล่อยไปซะก่อน โอ้ มันเน่าแล้วมันก็ลงเป็นปุ๋ย แม่นๆ เป็นหยัง ลงไปเป็นปุ๋ยอีกคือเก่าพี่น้อง คันผู้ใดบ่มีเวลาก็ตามหลักเพิ่นให้สับนั่นล่ะ ครับ มันสิดูดเลี้ยงต้น มันสิบ่ใหญ่ทันหมู่นะ แต่ว่าก็ใหญ่คือเก่า อายุมันได้มันก็ใหญ่ทันคือเก่า สำหรับผู้บ่มีเวลา นี่เห็นบ่ อุ้ย ออกหลายเนาะครับเนาะ แม่น คันอันนี้ผู้ลางเทื่อมันก็เล็ดลอดมาให้เฮาได้อยู่นะ ครับ คันบ่เน่าก็บ่เป็นหยัง เน่าก็บ่เอา ยังก็เอา ยังจั่งเอา แม่น เน่าก็ปล่อยให้เป็นปุ๋ยเลย เป็นปุ๋ย บ่ได้ถิ่ม มันออกดีพี่น้อง มันพันธุ์นี่มันมักออกหัวคัก เอ้ย ต้นนี่จน โอ้ มาเบิ่งทางพี้บาด เออ นี่ ส่ำว่าวัยรุ่นมีลูกนี่ เห็นบ่ โอ้ เพิ่นสิบ่ใหญ่ปานใด ออกหลายเนาะครับเนาะ กำลังออกรอบเลย ออกรอบบ่มีช่องว่างเลย ครับ พี่น้อง แต่ว่าก็เน่า ตามหลักมันก็ควรสิตัดออกนะ มันจั่งอันนี้ อันให้ต้นเพิ่นใหญ่บ่ครับ แม่น แม่น ตัดออกดีกว่า แต่ว่าคันบ่มีเวลาก็บ่ได้เสียหายร้ายแรงหรอก ขอให้ ครับ โอ้ เอาไว้ก็บ่ได้ถิ่ม แม่น เป็นปุ๋ยคือเก่า ก็คันอาหารพอเพิ่นก็ใหญ่คือเก่าพี่น้อง ครับ มันก็ เห็นบ่ รอบต้นเลย CPI ไฮบริดตัวนี้พี่น้อง โอ้ พันธุ์อัน CPI ไฮบริดบ่ครับ แม่น เหมาะสำหรับพวกที่วัยเกษียณเด้อพี่น้องเด้อ เป็นจั่งใดครับ จั่งว่าเหมาะสำหรับวัยเกษียณ แฮงสิบ่มียกหัวใหญ่ๆ ตัวนี้มันสิหัวใหญ่ บ่ใหญ่แฮง แต่ว่ามันสิเป็นรอบอันนี้เลย โดยเฉลี่ยแล้วก็ต่อปีมันก็น้ำหนักก็ส่ำกันกับหัวใหญ่ เพราะว่ามันเป็นหลายนะ โอ้ โดยเฉลี่ยแล้ว ครับ เฮามาคิดเฉลี่ยต้นต่อต้น แม่น ต่อปี แต่ว่าข้อดีเฮาบ่ได้ยกหนัก เต็มที่มันหลายปานใดครับอ้าย หัวหนึ่งถ่ายใหญ่สุดๆ CPI ไฮบริด ก็ว่ามัน 20 ขึ้นคือกันได้ล่ะ โอ้ 20 ก็บ่น้อยเด้อแล้วครับ 20 ขึ้น 25 30 ก็มีคือกัน ครับ แต่ว่าคันมันเป็นหลายมันก็บ่ใหญ่แฮงหรอก มันเลี้ยงหลายอันนะ ครับ เฮาเอาน้ำหนักโดยเฉลี่ยว่ารอบปีนี่ส่ำกันพี่น้อง ครับ โอ้ สายพันธุ์นี่เหมาะสำหรับไอ้ผู้สูงอายุ แม่น ผู้วัยเกษียณ วัยเกษียณนี่มาเฮ็ดปาล์มนี่ ครับ พอยกได้อยู่ โอ้ย บ่แม่น มีแต่ต้นกำลังออกหัว ที่จักไร่ล่ะอ้ายอยู่นี่ครับ ก็ 4 ไร่ตัวนี้ 4 ไร่บ่ 80 ต้น โอ้ 80 ต้นบ่ครับ 4 ไร่ได้ 80 ต้น 80 ต้น เดี๋ยวนี้มันก็กระแสปลูกปาล์มในไฮ่นาเนาะ ก็ไฮ่นาคือกันน่ะพี่น้อง ไฮ่นาแบบน้ำเต็มเลยล่ะ ฝนตกมาเนี่ย แต่จั่งว่าเดี๋ยวมายกจั่งซี้ เห็นบ่ ยกเป็นร่องเป็นร่อง โอ้ ยกเป็นร่องเป็นร่องขึ้น แม่น คันผู้ใดอยากปลูกก็เบิ่งนาเจ้าของเด้อพี่น้องเด้อ ปลูก บ่แม่นว่าเห็นหมู่ปลูกก็อยากปลูกก็ไปขุดปลูกเลย มันก็พลาดมามันก็เสียหายหลายพี่น้อง ครับ การออกแบบที่แรกนี่เป็นหยังที่เฮ็ดให้เฮาสำบายในการดูแลช่วงต่อไปนะ ถ้าออกแบบผิดนี่ยากพี่น้อง คือจั่งผู้ลางคนก็ไปอยากได้หลายแหน่ก็เอา 8 คูณ 8 หยวนๆ จักเม็ดหนึ่งก็น่าสิได้ว่าซั่น โอ้ มันก็ได้อยู่ตอนปลูกพี่น้อง แต่ว่ามันใหญ่มานะมันบ่ได้เลย เสียหาย เพราะอยากตัดโคนใหม่พุ้นล่ะ โคนปลูกใหม่ โอ้ ตัวนี้ก็คือข้อผิดพลาดที่บ้านเฮาก็เจอหลายอยู่ เพราะว่าตอนเฮาปลูกมันคือยังห่างได้เนาะ ครับ เบี้ยน้อยๆ นี่ย่างจน หัว มันเลยหลงพี่น้อง แต่ว่าใหญ่มานี่ชนกันเบิด โอ้ อันใบเพิ่นนี่ชนกัน แม่น จอดกันเลยบ่ครับ บ่ได้เห็นแดดหรอก คันใหญ่มานี่ ก็ผู้สิตัดสินใจก็อยากให้เฮ็ดตามระเบียบเพิ่นนะ ปาล์มนี่ อย่างขี้ร้ายก็ 9 คูณ 9 กับ ถ้าเฮ็ดนำไฮ่นาก็ยกร่อง บ่ยกจั่งซี้ก็ตีเป็นคูนะพี่น้อง ตีเป็นคูขึ้นซะก่อน โอ้ เอารถไถ แม่น ไถ คือคันแทนี่ล่ะ กบเขาเลย ตีเป็นคูขึ้นแถวไป บาดนี้จั่งกบทีหลัง มันใหญ่แน่จั่งกบ กบมาเรื่อยๆ นี่คือปลูกนำไฮ่นาทั่วไป ครับ โอ้ สรุปง่ายๆ ก็คืออันตอนตีคูที่แรกเฮาบ่ตีใหญ่แม่นบ่ครับ แม่นๆ ตีส่ำไอ้คันแทใหญ่จักหน่อยหนึ่งเนี่ย เพราะว่าเฮาสิได้กบไปเรื่อยๆ นะ ถ้ากบไปเรื่อยๆ ดินมันก็สิบ่ได้แน่นในอันนี้นะ โอ้ เฮ็ดไปเรื่อยๆ ตาม แต่ว่าถ้านาผู้ใดโล่งอีหลีนี่ก็แบบนี้เลยพี่น้อง โอ้ ให้เฮ็ดเป็นร่องแนวนี้เลยบ่ครับ แม่น ถ้านาโล่งอีหลีนะ คือบางเจ้า มันเป็นนาฮาบแม่นบ่ ครับ มันเป็นที่กว้างฮาบ หน้าฝนมา น้ำนี่มันสิหึมอยู่ในอันนี้ มันสิอมน้ำอยู่ในจั่งซี้ เสียหายคือกันพี่น้อง เป็นนาโนนนะ แต่ว่าหั่นเป็นที่ราบกว้างนะ โอ้ ที่มันบ่เอียงมันซะ แม่น ครับ ที่ราบกว้างโนนอยู่ แต่ว่ามันกว้าง เวลาฝนตกมามันอมน้ำนี่ก็ ปาล์มก็เหลืองคือกัน เวลาฝนเร่งๆ ก็คือเบิ่ง เฮาเบิ่งว่ามันเด็ดน้ำส่ำใดก่อนสิปลูกนะ แต่ว่าเบิ่งสถานที่เฮาซะก่อน ถ้าออกแบบดีพี่น้องมันก็สำบาย เฮาก็ได้ดูแล มันสิใหญ่ไปตามอายุของมันเลย ตามระดับของมันสิบ่หยุดชะงัก นี่คือปาล์มอยู่ในพื้นที่ที่เหมาะสม ครับ ย้ำเลยพี่น้องเด้อ พื้นที่เหมาะสมเป็นสิ่งที่ดีที่สุด บ่แม่นว่าเฮามีฝุ่นมีปุ๋ย ใส่ให้งามจั่งใดก็ได้ บ่แม่นพี่น้อง ออกแบบพื้นที่ก่อนอันดับแรกเลย หนึ่ง ออกแบบพื้นที่ สอง ระยะห่าง ตัวนี้สำคัญที่สุด เพราะว่าพื้นที่แต่ละคนบ่คือกันเนาะ คันเอียงแฮงก็ บางคนเขาก็ตัดแนวนี้นะ ตัดขวาง โอ้ ตัดขวาง เวลาน้ำมันสิบ่ได้รวด ปุ๋ยก็สิบ่ได้ อันนี้ นี่คือออกแบบพื้นที่ แต่ละแปลงให้เบิ่งพื้นที่ของเจ้าของ จั่งปลูก ออกแบบให้มันถูก บาดนี้ ผู้ลางคนว่ามันมักน้ำ แต่ว่ามันบ่มักแฉะเด้อพี่น้องเด้อ แฉะๆ นี่เฮ็ดให้ใบเหลืองได้ 3 ปีเฮามีหวังผลพี่น้อง ปาล์มนี่ คือตอนนี้ก็ 6 บาท 80 ตอนนี้นะครับ แม่น โอ้ รู้สึกว่า โอ้ ผู้เพิ่นอันนี้เป็นเงินคักเลยพี่น้อง ครับผม เรียกว่าเป็นตาออนซอนนำอยู่ พวก ครับ มีนาหลายๆ สำหรับเขตอุบลเฮาก็ปลูกได้เบิดพี่น้อง คันก็สิมี สว่างก็อาจสิมีเนาะ อาจสิมีโรงซื้อ สว่าง นาเยียก็มี นาเยียก็มีอยู่ครับ นาจรวยก็มี ครับ พิบูลก็มี พิบูลก็มี เขตไอ้ทางไปทางสิรินธรก็ คันบ่มีก็มาพี้ก็ได้ มาพิบูลนี่ก็ได้ ครับ โรงซื้อบ่อึดพี่น้อง คันนาตัวใดเกี่ยวเข้าแล้ว มันได้บ่ อันนี้ก็ลองตัดสินใจพี่น้อง ลองเช็คข้อมูลเบิ่งว่า ปาล์มอุบลเฮานี่ มันเฮ็ดได้ดีส่ำใด ครับ ก็สูสีพี่น้อง สูสีใต้เพิ่นคือกัน ถ้าเฮ็ดถูกลักษณะถูกต้อง บ่แพ้ใต้เพิ่นคือกันนะ โดยเฉพาะเขตชลประทาน หรือบ่มีชลประทาน คันมีระบบน้ำก็คำนวณเบิ่งว่าน้ำเฮาสามารถได้จักไร่นะ บ่อน้ำเฮานี่ โอ้ ก็ปลูกได้ บ่อบาดาลมันซะครับ แม่น บ่อบาดาล ครับผม ปลูกจัก 3 ไร่ 4 ไร่ เสร็จแล้วเฮ็ดนานำก็เอาเฟืองมาคลุมพี่น้อง สำหรับเฮ็ดนานำ ปลูกปาล์มนำ ครับ เฮาก็สิบ่ได้เปลืองน้ำแฮง นี่คือเฮ็ดผสมผสานระหว่างนากับปาล์มนะ อ๋อ ครับ มันได้เงินทุกอันนี้เลยพี่น้อง เดี๋ยวนี้มันเขารับซื้อทุกอาทิตย์เนาะ ก็หมุนเวียนไป มันก็ได้ทุกอาทิตย์ ครับ ต้นเป็นต้นบ่เป็นมันก็หมุนไป โอ้ อาทิตย์ละเทื่อเลยบ่ครับ เพิ่นซื้ออยู่อัน แม่นๆ ตำบลแขมตอนนี้ครับ อาทิตย์หนึ่งซื้อศุกร์ เสาร์ อาทิตย์ สามมื้อ ศุกร์ เสาร์ อาทิตย์ ซื้อสามมื้อ ครับ ภายในสามมื้อนี่ ก็ถือว่าเป็นรายได้ที่หมุนเวียนตลอด สำหรับตำบลบ้านแขมเดี๋ยวนี้ ครับ ตอนนี้ตำบลหนองบัวฮีก็ไปหลายแล้ว ตำบลอ่างศิลา หรือเขตไปทางพุ้น นาโพธิ์เด้เนาะ ครับ นาโพธิ์ นาจานครับ ตอนนี้ นาโพธิ์ นาจาน กำลังเริ่มปลูกหลายครับ พื้นที่ไฮ่แฮ่งได้เปรียบพี่น้อง พื้นที่ไฮ่นี่มันงามไว มันงามไวกว่าที่นา แต่ว่าขอให้มีระบบน้ำ มันเบิ่งก็บ่เบื่อพี่น้อง เบิ่งใบมันเนาะ เขียวงามเนาะครับ แม่น เนาะ แม่น บาดนี้ปุ๋ยสำหรับเพิ่นนี่จะเป็นสูตรใดครับอ้ายครับ อยู่นี่สิใส่ ตอนนี้ใส่ 2100 กับ 0060 กับ 18460 แม่นปุ๋ยทั้งนั้น โอ้ สามสูตรนี่บ่ครับ ก็ 2100 นี่ก็สิบ่ 2100 ก็ปุ๋ยสำหรับปาล์มโดยเฉพาะเนาะ ครับ ก็บ่แม่นแม่ปุ๋ยดอกตัวนี้ แต่สองตัวนั้นแม่ปุ๋ยอยู่ เฮาก็กะเบิ่งว่าปาล์มเฮาระยะส่ำใด เฮาก็สมตามอายุของปาล์มนะ ตอนนี้เฮาอาจสิให้มัน เริ่มสิให้ 0060 แน่ล่ะ เพราะว่าสิเอาผลผลิตแล้ว อ๋อ เพราะว่ามันเริ่มออกทลาย ออกหัวหลายแล้ว แม่น ก็สิมาหนักตัวนี้แน่จักหน่อย นี่ เฮาปรับแต่งได้พี่น้อง คันบ่งามแน่ เฮาก็เพิ่ม 2100 ไป หรือให้มันแข็งแรงแน่ เฮาก็ไอ้ตัวกลางไปนะ ครับ แล้วก็ฝุ่นหรือหยังก็สำคัญพี่น้อง ถ้ามีแต่ปุ๋ยนี่ก็บ่ดีเด้ มีฝุ่นมีหยัง โอ้ มีพวกปุ๋ย แม่น อินทรีย์ พวกขี้งัว ขี้ควาย แม่น พวกนี้ แม่น ใส่นำแฮ่งดีบ่ครับ โอ้ย ดีสุดยอดเลย ก็ขาดบ่ได้คือเฟืองนี่ล่ะ เห็นบ่ ครับ บ่มี มีเฟือง มีหยังก็เอามากบเหง้า บ่มีหน่อยก็มีหลายนะ ครับ บ่มีหลายก็มีหน่อย โอ้ ระยะปลูกนี่ควรจะบ่ให้ต่ำกว่า 9 เมตร แม่น บ่ต่ำกว่า 9 เมตร นี่แหละ หลังช่วงแรกๆ เฮาว่า ให้มันกินนี่ เห็นบ่ อ๋อ อุ้ย ฮากเพิ่นขึ้นตัวละครับ นี่ เนาะ นี่ เห็นบ่ ฮากขาวๆ กำลังขึ้นมาเนี่ย มากินปุ๋ย แม่น ช่วงแล้งบ่ได้อดอาหารคือหมู่เลยนี่ ตอนนี้มีฝนแล้ว เฮาก็หว่าน ครับ หว่านทั่วเลย อ๋อ คือเฮาให้เป็นกองสิให้ช่วงแล้งบ่ แม่น แม่น ช่วงที่มันอันฝนตกกะปิดกะปอย โอ้ บ่พอสิซุ่ม ครับ เห็นบ่นี่ ปาล์มเพิ่นสิมาหากินแนวนี้ เห็นบ่นี่ คันได้ โอ้ ฮากเพิ่นขึ้นจังซี่ตัวนี้ โอ้ย สุดยอดแล้วนี่ คันมีเฟืองคลุม มีปุ๋ย มีอันนี้ มันสิลอยจังซี่นะครับ กินได้แบบคักๆ เลย คันแบบนี้ คันแบบหว่านแล้ว ดินแข็งแกแดนี่ก็บ่ดีพี่น้อง นี่เห็นบ่ ส่ำนี้มันก็ นี่แม่นเมื่อในฮากมัน นี่ โอ้ โอ้ เป็นฮากฝอยเนาะ ฮากฝอยเพิ่น โอ้ ฮากฝอย หากิน เดินออก เทิงๆ หากิน นี่ หากินเทิงๆ นี่ เห็นบ่ ครับ ยังว่าเฟืองนี่ คันมีก็อัดไว้เลยพี่น้อง บัดนี้การปลูก อ้ายเตรียมจังไดครับ ทีแรกหลังจากเฮาเฮ็ดคูขึ้นแล้วนะ เฮา บ่ต้องเฮ็ดหยังเลย เฮาเฮ็ดจังได ปลูกเลย แต่ว่าอย่าให้เหง้าเพิ่นจมดินนะ ปลูกลอยไว้ ลอยไว้จักหน่อย โอ้ อย่าให้เหง้าเพิ่นถมมันนี่ ครับ แต่ก้นหลุมเฮารองหยังบ่ครับ บ่ บ่ อยู่นี่บ่รองหยังเลย บ่ใส่หยังเลยบ่ บ่ ผู้คันมีฝุ่นมีหยังก็ใส่ดอก คัน บ่ นี่บ่ อันนี้เลย บาดนี้คันมันโหมันติดแล้ว เฮายังมาใส่ทีหลังก็ได้เนาะ มันอันนี้คราวเดียว ครับ บัดนี้พวกอื่น พวกกันบำรุงเพิ่นตัวอื่นมีบ่ครับ อ้าย ให้ทั้งบอก โอ้ ทั้งใบ พวก พวกโบรอก แคลเซียม โบรอนจังซั่น โบรอน มีบ่ครับ แมกนีเซียมก็ขาดบ่ได้เด้อพี่น้องเด้อ ปีละเทื่อ ม่วนนี่ พวกอาหารเสริมนั่น แต่ว่าคันผู้ใดใส่ปุ๋ยไอ้ที่เขาสมมานำนั่นก็พอได้อยู่ แต่ว่า ครับ ก็ต้องซื้อมาใส่คือเก่านะ โอ้ เพราะว่าเป็นธาตุที่กินบ่หลายแต่ขาดบ่ได้ คือแคลเซียม โบรอน แมกนีเซียม หมวกพวกนี้นะ ต้อง ครับ ใส่เด้อพี่น้องเด้อ ที่มันเป็นคือเกลือตัวครับ ตัวนั้น เป็นผงขาวๆ นั่นบ่ แม่น ตัวนั้นก็แม่น ก็ โอ้ แบบคือปุ๋ยนี่ก็แม่น เห็นบ่ อันแคลเซียม แมกนีเซียม อิหยังนี่นะ เขา ครับ ไอ้ธาตุอาหารหลัก ธาตุอาหารรองนะ โอ้ ตัวนั้นคือขาดบ่ได้ว่าซั่นซะครับ ขาดบ่ได้ ธาตุอาหารรอง อย่างที่ไรต้องให้ปีละเทื่อบ่ครับ อย่างน้อยๆ เลย แม่น แม่น ปีละเทื่อ ต้องมีให้เขา ปีละเทื่อสองเทื่อก็ว่าไป ครับ บัดนี้เฮาให้ เฮาเฮ็ดจังไดครับอ้าย ฉีดทั้งใบได้บ่ บ่ บ่ เอาใส่แนวใด บ่ โอ้ย ต้นคือปุ๋ยนี่ละ โอ้ หว่านไปเลย แม่น สำคัญพี่น้อง ม่วนนี่ก็ศึกษาเบิ่งพวกอาหาร ธาตุอาหารหลัก อาหารรอง ครับ ก็ฝุ่นนี่ละ หลังๆ ก็มีอยู่นี่ละ วนเวียนนี่ โอ้ ครับ ก็เห็นบ่นี่ บ่ได้ฉีดหยังเลยนี่ ครับ อยากกินกินไป บัดนี้ช่วงปลูกใหม่ๆ กับช่วงมันออกหัวนี่ เฮาใส่ปุ๋ยนี่สูตรตัวเดียวกันบ่อ้าย หรือว่าเปลี่ยนสูตรอีกครับ ก็ปกติปุ๋ยมันก็มีอยู่สามตัวเนาะ คือ NPK แต่ว่านี่ใส่มาแต่น้อยๆ ใส่นำกันเบิด แต่ว่าเฮาสิปรับเปลี่ยนตามอายุมัน คือช่วงมันให้หมากนี่ มันก็สิมาหนักตัวท้ายแน่นะ 0064 โอ้ 60 มันซะครับ มันก็สำคัญเบิดนะพี่น้อง ไอ้ตัวกลาง ตัวหลัก ตัวไอ้ N นี่ก็สำคัญ เพราะว่ามันเจริญเติบโตเนาะ ครับ กับคันเห็นว่ามันเขียวแห้งแล้ว มันสิอัวแล้ว เฮาก็ลดตัว N ลง ลดทางหน้าลง ลดทางหน้าลง แม่น ให้มันแข็งแรงก็เพิ่มตัวกลางเขา ครับ มันเบิ่งจังซี่นะ เบิ่ง อ๋อ มันสิมีช่วงหัวท้ายกับกลางเท่านั้น บัดซะครับ แม่น ถ้ามันใบซีด ใบเหลือง ใบอันนี้ เฮาก็เพิ่มตัว N ขึ้น ครับ ตัวยูเรียขึ้น ถ้ามันอัวแห้ง บ่แข็งแรง เฮาก็เพิ่มตัวกลาง ครับ ฟอสฟอรัสนี่นะ โอ้ จังซี่ ก็ตัวสุดท้ายนี่ก็คือค่อยเพิ่มไปเรื่อย หลังจากเฮาสิเอาหัวจังซี่ โอ้ แต่ว่าให้มันมี คือจังซี่สิแม่นบ่ครับอ้ายนี่ แม่น คือตอนนี้นี่คือเริ่มเอา 0060 ใส่แล้วแม่นบ่ครับ แม่น นี่ ใส่อย่างอันนี้เลยว่านะ เริ่ม เพราะว่าให้มันสะสมอาหารไว้ ครับ มันก็สิมีอาหารกินแล้วก็เลี้ยงลูกได้ นี่คือสำคัญตอนนี้ล่ะ ตอนการให้ปุ๋ยให้อันนี้ล่ะ เบิ่ง ครับ เฮาปรับเบิ่งเอาตามสภาพของปาล์มของดินของเฮานะ ถ้าสมมุติว่าผู้จะปลูกในที่ไฮ่นา ถ้าบ่อยากให้ที่ว่างเปล่าซื่อๆ ก็หารายได้เสริมนี่ ปลูกกล้วยปลูกหยังไปนำคืออ้ายจังซี่ก็ได้บ่ครับ แม่น คันผู้ใดที่น้อยก็อยากมีรายได้ ถ้าปาล์มจังซี่ก็เฮ็ดผสมผสานเด้อพี่น้องเด้อ คือของผมนี่ก็เบิดนาแล้ว มีเท่านี้ ก็เลยเห็นบ่นี่ สิมีพริกมีอันนี้ คือรายได้ก่อนเฮาสิได้ปาล์มนะ ครับ ก็พอดีเลยพี่น้อง ได้เงินหมุนเวียนใช้จ่าย แล้วก็ซื้อปุ๋ยให้มัน โอ้ คือก่อนสิอันนี้ เฮาก็ใช้จ่ายตัวนี้ไปก่อน ครับ เพราะว่าเฮามีเงินทุน มีเงินก้อนคือเขาเนาะ ครับ เฮาก็ต้องหารายได้จากที่ตรงนี้ละ ครับผม คือ ก็เลยใช้ประโยชน์ให้มันเกิดประโยชน์ มีรายได้ เฮ็ดจั่งใดก็ได้แม่นบ่ครับ ว่าอยู่สิแม่นบ่ปลูกกล้วย คืออ้ายก็ปลูกพริก ปลูกหยังไปก็ได้ แม่น หรืออยากมีอันนี้ พันธุ์บักนัดดีๆ นี่มาลงนี่แฮง ห่วย ดีเลยพี่น้อง แม่นบ่ครับ โอ้ย เอาปลูกบักนัดเสริมก็ได้บ่ บักนัดนี่แฮงบ่ได้เฮ็ดหยังเลย โอ้ย เข้าท่าเลย สุดยอด ว่านี่ เลย เข้าท่าเลย ครับ คันยกขึ้นจังซี่ ปลูกบักนัดนี่ โอ้ย มันเป็นเกือบทุกต้นเลยพี่น้อง หา โอ้ สายพันธุ์ดีๆ มาแล้วก็ ครับผม แล้วก็คันสิใส่ปุ๋ยใส่ฝุ่นนี่ โอ้ย บ่ได้ฉีดยาหยังดอก ระวังแต่หนู ครับ ดีพี่น้อง บ่แม่นน้อยเด้เงิน คันเฮ็ดอยู่นี่ คันเฮ็ดได้ แต่ว่าต้องเลือกสายพันธุ์เด้ ครับ สายพันธุ์ที่เขาหวานๆ นะ เขามีขายอยู่นำอันนี้ดอก ก่อนเฮาสิได้ปาล์มนี่พี่น้อง 3 ปีนี่ เฮาบ่มีรายได้อิหยังเด้ ครับ เฮามีแต่จกกับจก โอ้ 3 ปีบางทีมันกินเฮาอยู่นี่ ครับผม ถ้าบ่เฮ็ดแนวนี้ นั่งเหงาเด้อพี่น้อง ครับ ปาล์มก็สิเหงานำ บ่มีเงินซื้อปุ๋ยให้มัน ครับผม เพราะฉะนั้นถ้าผู้ใดบ่มีทุนหลายคือเพิ่น เฮ็ดแบบนี้ล่ะพี่น้อง เฮ็ดแบบผสมผสานไปนำ แม่น เอาบักพริก เอาบักพริก เอากล้วย เอาบักนัด เอาบักนัด แม่น บักนัดนี่ ขอให้มีสายพันธุ์ดีๆ ครับ โอ้ โอ้ เฮ็ดเป็นตาปลูกง่ายเนาะครับ ไอ้ อ้าว บักนัดเนี่ย ปลูกถิ่มไว้นำมัน ฮอดเวลามันย่างหาเก็บกิน ครับ โอ้ บ่ได้เฮ็ดหยัง ครับ คือเบิ่งแต่ว่าเอายอดเพิ่นนี่ถิ่มไปนี่ เกิดเสยได้เนาะครับ แม่นๆ อย่ามองข้ามเด้อพี่น้องเด้อ บ้านเฮามันสั่งมาจากทางอื่นมาขาย ถ้าเฮามีสวนดีๆ แล้วก็พันธุ์ดีๆ นะ ขายในบ้านเฮานี่ สดๆ นี่ โอ้ ขายดีเด้อพี่น้อง ครับ ผม คนบ่ทันมองเห็นซื่อๆ บักนัดนี่ แต่ว่า ครับ ต้องเลือกสายพันธุ์เท่านั้นนะ เออ บักนัดนี่ก็ดีคืออ้ายลาวว่าอยู่ครับ โอ้ ดี พี่น้อง ดีครับพี่น้อง ถ้าเฮ็ดแต่ปาล์มอย่างเดียวมันก็นอนทุนโดนแน่พี่น้อง อย่างน้อยๆ ต้อง 3 ปีขึ้นเมือ ครับ คันผู้มีเงินก้นถุงหลายๆ ก็บ่เป็นหยังครับ ผู้หาเช้ากินค่ำจังซี่ก็ต้องดิ้นรนพี่น้อง ครับผม บาดนี้กล้วยเป็นจั่งใดครับอ้าย ปลูกอยู่นี่ ไคแน่อยู่บ่ครับอ้าย โอ้ ก็ถือว่าโชคดีแน่เนาะ พ่อค้ามันมารับ บางหันก็อุกอยู่ เพราะว่ามันออกหลาย ออกเทื่อละ 50 เครือ สองล็อต อาทิตย์เว้นอาทิตย์ บางหัน โอ้ เป็น 100 เครือพอดี ครับ โอ้ ฟันเงินไปหลายเติบอยู่ตัวครับเนี่ย ก็ฟัน พอได้ฟันปุ๋ยมาคือกัน ครับผม มันก็ต่อเนื่องกันพี่น้อง ได้มาก็มาซื้ออันนี้มาหมุนเวียนนะ ครับ สำหรับพี่น้องมือใหม่นะครับ พี่น้องก็เบิ่งดีๆ คืออ้ายเพิ่นว่านะครับ เฮ็ดให้ปาล์มอยู่ที่เหมาะสม ถึงแม้นว่าปุ๋ยน้ำสิดีปานใดก็ซ่างนะครับ พี่น้อง ถ้าปาล์มอยู่ที่บ่เหมาะสม มันหึมมันหยังจังซี่ มันก็สิช้า แล้วก็เสียเวลาซื่อๆ เอา มื้อนี้ก็ขอขอบคุณหลายๆ ครับอ้ายครับผม ครับ สวัสดีครับ ครับผมครับอ้าย